大家好，今日我用台语来教大家讲原住民语。好，头一个是水，软嫩；第二个是蛇，有嫩；第三个是香菇，番薯；第四个是金甲，金乌斯；第五个是哈哈，空骨案。第六个是下海 ，Naring；第七个是酸亚 ，Nanus；第八个是好手，Nis；第九个是头 ，Fernand；第十个是狗，Ludun。好，感谢大家。